賽舉行之前，由韓國 ACE Entertainment 主辦嘅第2屆 ACE Face of Hong Kong Star Awards 韓國最耀眼香港之星頒獎典禮亦都隆重舉行。而家就先睇下當晚嘅情況啦。韓國最耀眼香港之星嘅，오시게 되어서 영광입니다. 감사합니다. 恭喜啦！多謝晒韓國嘅朋友啦，多謝 Ace Face of Hong Kong 啦，最耀眼電影爸爸，多謝大會頒呢個獎俾我啦，多謝 Ace Face of Hong Kong，多謝晒 A Face Hong Kong，多謝社長雍康攞到呢一個最耀眼性格演員獎，對我嚟講係非常之感動。多謝各位 Thank you Ace Face of Hong Kong， 多謝大會 Ace Face of Hong Kong 啦，有少少感動同埋有啲夢想成真嘅感覺，多謝大家。多謝大會，多謝韓國 Ace Entertainment， 好努力咁樣去繼續練習，咁就先至可以成功。咁希望我哋之後會創造更多有質素嘅影視作品俾大家睇。好多謝 Ace Face of Hong Kong 啦，多謝 Ace Entertainment 頒呢一個最耀眼女演員嘅獎俾我。咁嚟緊我自己會繼續努力，希望你哋都會繼續支持我嘅作品。多謝 ACE 頒呢一個最耀眼男演員嘅獎項俾我。仲有，我覺得大家都要無時無刻享受同埋投入自己嘅生活，咁樣就夠晒市場咁啦。多謝。